開花會像sakura个風花結尾，這下係開花期。高雄市六龜个台27甲線，也就係十八羅漢山愛去市區个路，這下就像一條水紅色个大路，超過3公里个美景，蓋多出入六龜个民眾就講蓋鬧，蓋多人還特別同車仔恬下來翕相，應講還浪漫哦。 蓋像日本櫻花花旗木，目前在台27甲線兩脣開啊得鬧。水紅色个花，為有青山綠水恁鬧風景个六龜，又加添了春天个光彩，嘛吸引民眾停下來欣賞。 然後一進來，原本就這樣綠綠的，可是突然間有粉紅色的花瓣就這樣子長出來，然後就讓我覺得，欸，原來六龜是一個浪漫的地方。 那現在種下這些花旗木之後，就會看到這些粉色的花朵，讓人家很不一樣，有一種驚豔的感覺。 原產地泰國个花旗木，因為每年个3月開花，又分人安做平地个櫻花，嘛有人喊做襯衣樹。水紅色个花會跈開花時間轉做白色。六龜區公所講，花旗木个花期比櫻花開較久，開出个花嘛比櫻花加較頻，鼻起來還有息把香味。 入到六龜啊，吼，十八羅漢山，吼，入來到啊位市區差毋多會有3公里零个啊位陣雨樹，在兩片脣路脣啊，吼。啊下到4月中，攏相當好个一個看花个時節啊。 為著營造六龜市區个門面，六龜區公所5年前開始在十八羅漢山前種花旗木，希望分入到六龜个遊客有無共樣个視覺感受。公所人員講，目前在寶來溫泉花賞公園个花旗木嘛開始開了，民眾做得利用假期去看花、泡溫泉。客家新聞曾凡志工報導。